ประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น ด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว ในช่วงเวลาตี 3 30 นาที เถิงเวลาตี 5 โดยประมาณ มาปะกั๋นแล้วกับช่วงเวลารายก๋านมรดกธรรมปืนบ้านล้านนา ดำเนินรายก๋านโดยอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำในทุกวันปุ๊ด ก็ในรายก๋านมรดกธรรมปืนบ้านล้านนา เตสน์น้ำเตสน์ธรรมแบบปืนบ้านล้านนา โบราณล้านนาของเฮาต้านตังหลาย ก็ตะกี้ก็ได้ฟังต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยงอภิวัฒโน ได้เข้ารายก๋าน ได้ปะได้ปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านแล้ว ก็มาอยู่กับรายก๋านเตสน์น้ำเตสน์ธรรมแบบปืนบ้านล้านนา ก็วันนี้ก็จะได้นำเอารายก๋าน ได้นำเอาพระสัทธรรมเตสนาธรรมจาดกแบบปืนบ้านล้านนา เรื่องเจ้าคำหยาดฟ้ากุมาร ผูกต้วนแปด มาเตสน์หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญตังหลาย ได้สดับฮับฟังกั๋น เพราะฉะนั้นก็ศรัทธาได้ลุกได้ละเน่อ ใผตี้ยังบ่ตื่นก็ตื่นได้ละเน่อ ตื่นได้แล้ว เฮาจะได้ฟังน้ำฟังธรรมกั๋นแล้ว ก็ศรัทธาญาติโยม ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ก็ขอบคุณอนุโมทนากับศรัทธาต้านตังหลาย แล้วก็ขอบคุณอนุโมทนากับเจ้าหน้าตี้ทุกๆ คลื่นตี้ได้ฮับสัญญาณในเจ๊าวันนี้ ก็ศรัทธาญาติโยมสามารถหมุนไปฟังในหลายๆ คลื่นหลายๆ สถานี ก็มีสถานี 104.50 วัดฝายหิน อำเภอเมืองเจียงใหม่ คลื่น 100.25 คณะสงฆ์อำเภอฝาง ก็ตังฝางตังแม่อาย ไชยปราการ ก็สามารถฮับฟังกั๋นได้ในคลื่น 100.25 แล้วก็คลื่น 103.50 แดนดินถิ่นล้านนา แล้วก็มีแถมคลื่นนึ่งก็คือ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง อันนี้ก็ปี้น้องสายใต้ก็สามารถหมุนไปตี้ 98.50 คลื่นธรรมะของชุมชนวัดห้วยตองสักได้ แล้วก็แถมตางนึ่งนั้นก็สามารถเข้ามาฮับชมฮับฟังในระบบเฟซบุ๊กได้ ก็จัดรายก๋านผ่านตางระบบเฟซบุ๊กไลฟ์ ในก๋านถ่ายทอดตางเฟซบุ๊ก ก็สามารถฟังได้ตี้เฟซบุ๊กจื้อว่ารัตนสิริ แล้วก็เว้นวรรคหน้อยนึ่ง ภิกขุ เนาะ ศรัทธาญาติโยมสามารถแอดมาเป๋นเปื้อน ส่งมาเป๋นเปื้อนได้ รัตนสิริภิกขุ อันนี้ก็ถ่ายทอดเนาะ ในทุกวันพุธเวลาตี 3 30 นาทีเถิงตี 5 ก็สามารถฮับฟังได้ตังสองตาง ก็คือตางระบบเฟซบุ๊ก แล้วก็ตางสถานีวิทยุ หรือว่าตางอินเทอร์เน็ต ก็สามารถเข้าไปตี้แอปพลิเคชันเนาะ ถ้าเป๋นคนเฒ่าคนแก่ อะหยังเป๋นแอปเป๋นเอิบ ต้านอาจ๋ารย์ แอปป๋ากะ นี่ แอป แอป บ่ใจ้ว่าแอป ก็ถ้าบ่จ้างก็หื้อลูกหลานเยียะหื้อเนาะ บางพ่องก็เล่นจ้างกะไลน์ เล่นจ้างกะเฟซบุ๊ก ก็อันแอปแอปเอิบเอิบนี่ แม่บ่เข้าใจ๋ ฮู้จักกะแอปป๋า เนี่ย มันคนละแอป อันนั้นมันแอป อันนี้มันแอปป๋า เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ธรรมจาดก เจ้าคำหยาดฟ้ากุมารผูกถ้วนแปด เป๋นลำดับต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะมิง โพธิสัตเต วิหะรันติ ยักขินี กะเกนตั๋ว จาปาริเยสินโต อะทิสวา ทุกขัง ลาภินตั๋ว กาลัง อังคาสิ สัตตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้น ปีติตื่นยินดี ได้ละหนีกล้าพรากออกมาจากเฮือนต๋น เตียวจอมคนมวลหมู่เข้ามาสู่อาราม จีเตียนต๋ามธูปไต้ ยอดอกไม้ดวงดี อัญจุลีกลมเกล้าไหว้แก้วเจ้าสามประก๋าน แล้วสมาทานกดแขวดคาบศีลคาบแป๋นกำต๋น คือเป๋นกุศล ได้ส่งยู้ขึ้นได้ อยู่ตี้ขาดแล้วย่อสาขับไหว้ นั่งอยู่ใก้ฟังธรรม จุ่งได้จ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตัสสะมิง โพธิสัตเต วะเน วิหะรันติ ยักขินี กะเกนตั๋ว ดังนี้เป๋นต้น เตสน์สืบสนโตยไป บัดนี้แน่เต๊อะ เตสน์นี้จักวันนานา จะเล่าเถิงหน่อพระเจ้าต๋นองค์อาจ จื้อเจ้าคำหยาดฟ้ากุมาร อันอยู่ดงดานป่าไม้ อันยากถ้อยไร้ปราณี ข้ามดงเลไปสู่ในตี้อยู่ถ้ำแก้ว ดังกล่าวแล้ว หนลางอัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ทุกกำเจ๊าภาวนา ส่วนอันว่าเจ้าบุญนาหนอลา เจ้าคำหยาดฟ้ากุมาร ก๋านยักษ์บาปหาญเผตเฒ่า ลักปาเจ้าหนีไปเข้าสู่ในเถื่อนถ้ำ อันงามล้ำใสสันหลี มีสิเนหาบ่ขาด กับยากก้าวขาดไพรสน ย้อนต้องมนใบบอด จึงนอนกอดค่ำเจ๊า ยากบาปเศร้าคืนวัน อันว่ายากกุมภัณฑ์บาปจ้า ย่อมกาเปตนา เป๋นสาวเปิงเปาสะอาด พรรณาเป๋นราชโสภา กิ๋นก๋านยาค่ำคืน เป๋นตี้จื้นเอาใจ๋ มักจะใค่กล่าวถ้อยหวาน ดั่งอ้อยสุลต่าน มักจะคร้านโอกาส บอกหื้อเจ้าน้อยนาฏไปไหน หื้ออยู่แต่ในธรรมแก้วอันเลิศแล้ว เจียงคานว่าดงดันเถื่อนตอง คงเขตต้องดงเร อันตรายมีจุดานปูน สัตว์ต้านโผยผาย สัตว์จังไรป่าไม้มีบ่ไร้ เสือมีราชสีห์แรดจ๊าง เสือโคร่งอังเอาคน ยากไพรสนหยาบคาย เตียวตองพ่ายไปมา เหตุนั้นนา ปวดเจ้าควรอยู่เฝ้าโกหา ส่วนข้านี้นานอนลา ขอเป๋นข้าจ้วยใจ๊ หื้อเจ้าได้เจยบาน หาอาหารข้าวน้ำ สาปะพร่ำโพย ภายเจียงเจน คือเจ้าได้กิ๋นอิ่มต๊องใน ขอฮ้องคืนหวาน ยากุมภัณฑ์ภายเพศ อันกับเพศเป๋นหญิง ฮูปเป่าเป่งสง่า ดั่งสาว 15 ดีหลี แสงไขหวานตี้กล่าวถ้อย คือเจ้ายอดซอยหลงใหล คือมีใจ๋ฮักขอด บอดลัดตอดต๋นนาง คือดงขวางธรรมแก้ว อันแต่งแล้วดูดี อันว่ายากคินีบาปเศร้า ย่อมตื่นเจ๊าตังวัน มันเร็วปันบ่จะเข้าสู่ป่าดงลีละหนอ มุนีหนุ่มเนาได้อยู่เฝ้าโกหา ดังนี้จะใจ๊เปื้อเซาะไซ้อาหาร จุ่มกวางฟันลิงเม็นกระต่ายเต้นต๋ามดง หมูควายป๋งงัวเถื่อน สิงห์เสือเปื้อนแรดจ๊าง สัตว์ป่ากว้างดงตัน กั๋นว่ามันยับได้บ่เว้นไว้ เอากิ๋นเลือดตกดินย้อยหยาด บ่เว้นขาดเลือดลอ ยากผมงอบาปใบ้ กั๋นอิ่มเต๋มใส่ต้องตัน เหลือซากมันบ่เสี้ยง บ่เลียนเกี้ยงเลือดลาย ก็ผันผายนำกว่า เอาซากสัตว์ป่ามาไว้ตี้จิ่มไก่ คูหาวันผูกมาเมื่อเจ๊า ก็กิ๋นแถมเหล้าบ่ค้าง และดูกังกองก๋านมีอนันต์ตังหลาย แลเหม็นสาแผ่ไปไก๋ เต๋มดงไพรเถื่อนตอง ควายจุกฮ้องดงลี แลแน่ตันโตมหาสัตโต อันว่ามหาสัตว์เจ้าตัณหาเข้าบังอำ กิเลสนำตั๋วถอยจากจองคอยกุมใจ๋ คือหลงใหลหลิ่งโลกับนาง กิ๋นกู้กิ๋นนี้ ต๋าเจ้าเกยดีก็มืดบอด บ่แจ้งรอดหันตาง มาเป๋นมัวฟางมืดเศร้า โตข้ามเจ้ายินดี กับนางกาลีภัยเพศในของเขตโกหา ดังนี้นา จันใจ๋นับอ่านได้หลายวัน เอกันเตวะสัง ยังมีในวันนึ่งเล่านางยักษ์เฒ่าคินนีเข้าดงเรป่าไม้ เปื้อเซาะไซ้อาหารกิ๋นกวางฟานและจ๊างสัตว์ป่ากว้างดงตันกั๋นตังวันนั้นไส้ บ่เว้นไว้วันใดหนอ จอมไตรยอดซอย เกิดข้าก้อยสังกา ว่านางเนนา พิราชวรรณะอาจเหลือคนอยู่ภายสนเถื่อนถ้ำ บอกหันอาบน้ำกั๋นสีในต๋ามีกั๋นด่างพับต๋าข้างเป๋นคนเนื้อตั๋วต๋นสาบแสวมักสอดแอ่วดงตันกั๋นตะวันค่ำลาจิ่งไหว้แน่คืนมามักใค่จ๋าบอกเล่าว่าป่าเศร้าดงเร สัตว์ป่ามีหยาบคาย บ่หื้อเข้าค่ายคนออกไปภายนอก กูข้าควรเข้าลา อย่าจ๊ายามมันสอดลาแดนไกล เล่มเร็วไว ไปปอกหื้อแจ้งต่อต๋าต๋นต๋ามภายสนตี้ไกล คือคู่ไขว่สัจจังหนอ พุทธังเกิดแล้วก็ออกธรรมแก้วบัดเดี่ยว แล้วรีบเร็วสอดลาต๋ามในป่าดงไพร บ่ไก๋ไก๋แต๊เล่า หันดูกเต่าปูปลา หันมีหอยเลือดหยาดเหม็นขนาดน้ำหนา สัตว์ดงหนาป่ากว้าง มีตังดูกแรดจ๊างเสือมีราชสีห์ควายเถื่อน มีกาดเกื่อนกองกั๋นปูนอัศจรรย์แต๊เล่า สัตว์ป่าเศร้าตังหลาย สังมาต๋ายหลายแหล่ละดูกแผ่ถมทอง อยู่เป๋นก๋องน้อยใหญ่เลี่ยลาดไขว่ดงดานหนอ โพธิญาณยอดซอยเกิดลามถ้อยในใจ๋ ว่าแดนดงไพรดาวป่าบ่หลาง ยักษ์กาบาปนาได้สัตว์มาน้อยใหญ่ บ่เว้นไว้เกินเกณฑ์ หรือคูดบินอากาศตั๋วขาวขาดตะลน กิ๋นสัตว์ภายสนป่ากว้างละดูกก้างใหญ่ๆ หรือเสือลายโค้งแผ้วละสอดแอ่วดงรีตังราชสีห์ตั๋วก้า แอ่วสอดละภายสนกิ๋นยังคนน้อยใหญ่ละดูกไว้ถมแหน่ หรือสกุณาป่ากว้างโลกกล่าวอ้างว่า หัสดีงวงงามมีตวงตอดบินละสอดผายพาน มากิ๋นสัตว์ดงตันน้อยใหญ่ละดูกไว้นิจจาหนอ พุทธาน้อยนาถเกิดถ้อยวาดในใจ๋เล็งแลไปไขว่จอดไปพับลอดคูหาก่อก๋านวัตถาเสื้อผ้าตังเครื่องงาอลังก๋าน สร้อยสังวาลหลายแหล่ตำวางแผ่ใหญ่ๆ เป๋นของผงผายยักษ์เฒ่าหนอ พระเจ้าบุญนาก็ฮู้กิริยาตี้ถ้อยว่านางยอดซอยสาวสันเลฮูปงามดีนิโสดเป๋นยักษ์โหดกุมภาร ว่าแต่ตั๋วมันพิราชวรรณะอาจโสภางามนำหน้า ภายนอกผ่อบ่ออกภายใน มันมีใจ๋กำกี้ดังถาดมีดำ มีใจ๋กาลีกาหยาบ บ่ฮู้บาปฮู้บุญ บ่ฮู้คุณฮู้โต้ษ ใจ๋เหี้ยมโหดปาลา อุปมาเปรียบไว้ดังตั๋วมันใหญ่กาลีกิเลสมีต่ำจ๊า ตัณหากล้าจังไรมักจ้องไปตางบาปอันก๋านหยาบหึกหนา อุปมาแถมนึ่งเล่าดังคนหนุ่มเฒ่าญิงจาย มีหลวงหลายใหญ่น้อย อันใจ๋ถ้อย หื้อขานกระตำก๋านหยาบจาบ มากบาปก้านานา บ่ดีเอามาอยู่ใก้ จั้งปาหื้อได้เคืองเก ควรเว้นหนีกาพราก หื้อได้ไก๋จากเสียต๋น หนอต้านสาวปนยอดซอย เกิดรำถ้อยในใจ๋แล้ว เร็วไววาว่องออกจากจ้อง โกหาด้านดงนา จัดใจ๋เข้าป่าไม้ดงตาลแลนา ตัสมิงคะเน ในขณะนั้นเล่านางยักษ์เฒ่าคินี อันไปแอ่วดงเลสอดลา ก็หวายหน้าคืนมากั๋นรอด โกหาตี้อยู่ก็เข้าสู่ภายใน บอกหันหนอจอมไตรหนุ่มหน้า นางยักษ์เฒ่าคินีใจ๋บ่ดีไหวหวั่น หัวอกสั่นเฟือนไหว สังกาจา ลายแหล่เกิดผะแผ่เววน ตกใจ๋ต๋นบ่น้อยว่าเจ้ายอดสร้อย ผัวกูเกยอยู่จู้ทำแก้วสังกัดแก้วหนีหาย หรือว่าเจ้าบุญภายลี้ซ่อนอยู่ต๋ามบ่อนโกหา หรือสัตว์ดงหนานหยาบจ๊ามากาบกว่าเอาไป เป๋นสันใดนั้นไส้ ควรเซาะไส้ไปหา ตี้คูหานี้เล่า แม่นหนอเนาลี้ซ่อนต๋ามในบ่อนทำแก้วกั๋นปะแล้วดังใจ๋ ก็หื้อบอกหื้อไปในพรากหน้า จะหื้ออยู่กว่ากับกู มันคะนิงดูเมียนควาย ก็รีบเซาะไส้ไปมา ต๋ามคูหาทำแก้วภาพควายแล้ว บอกหันในก็จะไขเรียกร้อง สนั่นก้องดงไพรเซาะสอดไปลืมเล่า ต๋ามป่าเส้าดงดอน ต๋ามนอนขอนไม้เต้า ต๋ามด่านเด้าดงเร คุ้มไม้มีป่าหญ้า ต๋ามในป่าล้อมคา ต๋ามทาราแม่น้ำในเตื้อนถ้ำดงดอย บอกหันคอยผัวเจ้านางยักขินีเฒ่า โศกามีเอาไม้เยียะของใคร ก็เยียะเตียวไปเละร่ำไรกล่าวถ้อย มีบทน้อยหลายประก๋าน ว่าดูราเจ้ากุมารหนอลาไปอยู่กว่าเสียใน เป๋นสันใดเจ้าปี้หนีจากนี้ไกลกา หรือขาดนี่นาต๋ามกอย บ่ถูกถ้อยต๋ามกองละ ปี้หมองหม่นเศร้า จึงไต่เต้าหนีไป เป๋นสันใดบ่กล่าว คือฮู้ข่าวต๋ามมี ยักขินีบาปถ้อยลี้ร่ำถ้อยจากใคร ก็รีบกาไกลบ่จา ลาดข้ามป่าดงนา เปื้อแสวงหาหนอเนา มาเป๋นผัวเจ้าเดิมอ่อน ด้านดงดอนเตื้อนทอง ปากมันก็ฮ้องว่า เวย เวย เจ้าปี้เหย เจ้าปี้ไปอยู่ตี้เสียใน บอกมาไวอย่าจ๊า ข้าจะกว่าไปหา ปากมันก็จะจะใจ๋ ตี๋นมันก็ไต่ปูดอย ต๋ามันก็กอยเล็งผ่อ ยังเจ้าหน่อบุญนา เปื้อจักเอามาเป๋นกู้ มาฮ่วมอยู่เป๋นผัว สอบสู้หนัวฮ่วมห้องในเขตต้องคูหาแลนดา ตันโตมหาสันโต อันว่ามหาสัตว์เจ้าหน่อปุทธา กั๋นจากคูหาทำแก้ว ก็รีบกัดแก้วผายพาน ด้านดงตันจัดใจ๋ ลางเตื้อไต่ดอยหิน ลางเตื้อก็เตียวดินต๋ามป่า ลางเตื้อก็กวาดลงน้ำ ลางเตื้อก็ย่ำดินแดง หินโคมแฝงลี้ซ่อนต๋ามบาดบ่อนป่าตา ตางดงนานยากแก่เป๋นกิ๋นแก่เหลือหลาย ก็อดพลันผายจัดใจ๋ เก็บลูกไม้หัวมันต๋ามดงตันป่าเซา กิ๋นตางเข้าเตียวไป กั๋นค่ำในก็นอนจอด กั๋นแจ้งรอดก็พลันผาย หน่อมุนีนายยอดซอย เกิดรำต้อยสอนต๋น อันได้มาวนหลิ่งลู่ไปเป๋นจูดยักขา ก็ย้อนตัณหาเป๋นเหตุ ตั๋วกิเลสปาไปปา คือใจ๋แตกม้าง บ่ใฝ่อ้างพิจารณา เถิงกำจ๋าโอวาท อันนักปราชญ์จักไข ว่าจิตผู้ใดนั้นโสดหมดจากโต้ษมลทิน ย่อมเจียงจินผ่องแผ้ว เป๋นดั่งแก้วดวงผาเสริฐ ปาคือเกิดสวรรค์สันดี อันว่ามลทินมีหลายแล ตั๋วใหญ่แต๊มีสาม ลำดับต๋ามแต่เก๊า คือราคะเล่าหัวตี้ โทสะมีติดต่อ โมหะก่อปริโยสาน สามประก๋านนี้เล่า หากเป๋นเก๊าปาไปปา คือใจ๋หลิ่งลู่เข้าไปสู่ตางดำ บ่หันธรรมวิเศษ ย้อนกิเลสบังต๋า อุปมาเปรียบไว้เปื้อหื้อได้จ๋ำหมาย ดั่งหินทรายหมกมุ่น ปาน้ำขุ่นเป๋นตม หลับต๋างมสอดสอด บ่หันรอดปูปา อุปมาแถมนึ่งเล่า เป๋นดั่งขี้เถ้าธุลี แปดไปควรดีแผ่นผ้า ก๋ายเป๋นฝ้าดำมัว ก๋ายเป๋นครัวเก่าเกื้อ ผิดจากเนื้อเดิมตี้ อุปมามีดังนี้ จุ่งเกิดตี้คะนิงใน ดั่งน้ำใสสะอาด หันต้องตาดหินผาด จักนำมากิ๋นใจ๊ ย่อมใจ๊ได้จุประก๋าน เครื่องครัวครันแผ่นผ้า บ่เป๋นฝ้ามัวดำ ย่อมจักนำมาใจ๊ประดับใส่ก๋านญาติ ย่อมงามต๋าจุเมื่อ ได้ใฝ่เอื้อยาวไป ก๋านจิตคนใดสะอาด หมดเสี้ยงขาดมลทิน ย่อมเจียงจินผ่องแผ้ว เป๋นดั่งแก้วประภา ย่อมไกลกาป๊นจากตางตุ๊กข์ยากภัยมาร ได้เจยบานจาตินี้ บ่มีตี้สงสัย ก๋านต๋ายไปพรากหน้าจากโลกและเมืองคน ย่อมเอาต๋นไปเกิดตี้ห้องฟ้าเลิศเมืองสวรรค์ หน่อตะลุงธรรมน้อยนาฏ เกิดตอยวาดสอนใจ๋แล้วเร็วไว บ่จะเตียวสอดป่าดงนา ขึ้นดอยผาจะใจ๋แล่นนาตันตา ในกาละนั้นไส้ ยักษ์บาปใบ้กินนี อันดงรีสอดสอด ก็มารอดตี๋นดอย มันหันนาฮอ ย ตี๋นกวาดเตียวลัดป่าดงนา ก็ฮู้กิริยาตี้ถ้อยว่า ฮอยตี๋นน้อยนี้เล่า เป๋นฮอยตี๋นเจ้าตะลุงธรรมยักษ์ดงดำ บ่จากก็รีบจักกว่า ผายพานดาจักตันหน่อเนา มันสาบกิ๋นเจ้าบุญนา ก็ใค่จะเรียกร้อง เสียงดังก้องดงเล ส่วนหน่อมุนียอดซอย ฮู้ว่ายักษ์ถอยตวยมา ก็รีบไกลกาจัดใจ๋ขึ้นดอยใหญ่ พันผายักษ์ผีพายบาปเศร้า หันหน่อพระเจ้าไกลวอย อยู่แป่ดอยแหลงลา ก็เอิ้นกว่าเวยเวย ว่าเจ้าปี้เฮย พวกเจ้าข้าน้องเนาตวยมา รีบมาหา อย่าจะหื้อน้องราเจยจม ได้อภิรมย์ดังก่อน ยามอยู่บ่อนกูหา หน่อปุทธากิ๋นกู อันเตียวอยู่แป่ดอยไกล จ๋อยโวย ลิ้วโกรธขันยากโขดตวยมา ก็ใค่จะตอบถ้อยว่า ดูราอีใจ๋ถ้อยขี้เหนียว ตั๋วกาลีหยาบจ๊าตัน หากาจังไรโกหลงใจ๋จื้นโซไปเป๋นจู้นั้นวัน เกิดว่าฝันแล้วตื่น อย่ามีใจ๋จื้นกับกู จงกึ๊ดดูเถิงเหตุ มึงเป๋นยักษ์เผตผงพาย กูเป๋นจายผาเสริฐ เจื้อจาติเลิศเป๋นคน มึงจงหนคืนสู่ในตี้อยู่ โคกหาดาษ อย่าได้มาหาข้า จงหวายหน้าคืนไป จงตะใจ๋หื้อขาด เถิงร้อยจาติปันปี๋ ก็บ่ยินดีจ๋องห้อย กับยักษ์ถ้อยปาลาตั๋วตัณหา กะหยาบตั๋วเหม็นสาบ เหมือนแก้งเนื้อหนังแก้ง เถิงตอกเนื้อหนังก๋อง แต่เล่าหนอโพธิสัตว์เจ้าจอมธรรม ใค่จะกำด่าย่อ เป๋นกำป้อเต็งใจ๋ด่ายักษ์จังไร จะใจ๋เปื้อเกินยักษ์บาปไป เกินสู่ในตี้อยู่โคกหาดนั้นแลนา ตังสุดตั๋วในกาละนั้นไส้ ยักษ์บาปไปขี้เหนียว ได้ยินว่าตี้กล่าวถ้อยแก่งเจ้ายอดซอยบุญนา ก็มีโกธาโขดกา ก็เยียะตั๋วสูงกว่าต้นไม้ มีต๋าใหญ่แต่เล่า กำไม้เต๊าตันตาหล่อเข้ามา บ่จะหมายจะฆ่าหนอมุนีเจ้าบุญมียอดซอย หันยักษ์ถ้อยดงไพรแล่นเร็วไวมาไก๋ ก็ย่อมือไหว้ลันสี ต๋นเป๋นครูดีแต่เก๊า อันสอนเจ้าได้ฮู้ยังมวลหมู่ สัมปะสิปะกำยักษ์ขามาลอด จากกำกอดเอาเจ้าข้าหนอพระเจ้าเป๋นเพ หนอมุนียอดซอย ขานยักษ์ถ้อยใจ๋แค้น กระตำก๋านหยาบจ๊า จักมาฆ่าต๋นต๋าย ก็ผันผายวายวาด ยุ่นยากห้าวขาด ขี้เหนียวจากกิเลส ตกตอดกิ้งลงลอดตี๋นดอย ยักษ์ต๋าม้อยก้าวขาด ล้มลงฟาดดินดาน ดั่งจักปานฟ้าผ่าได้ 105,000 ตี ก็มีหั้นแลนา โส โพธิสัตโต อันว่าหนอโพธิสัตว์เจ้า บุญบ่เศร้าจื้อคำหยาดฟ้า ก๋านยักษ์กามวยมาก ต๋ายอยู่ข้างดอยผา ก็ไก๋กาเตียวไต่ ผ่อยักษ์ใหญ่ขี้เหนียว อันว่าซากยักษ์กาลีใบบอด ก๋านมวยมอดวำวาย ก็มากับก๋ายบ่จะเป๋นสัตว์ปิ๊ดก้านานา คืองูสิงสาขาวคอม งูค่อนก้อมเหลื่อมลาม จะเข้อยู่ต๋ามแม่น้ำ จะเข้พร่ำแมงเว้า ยุงลิ้นบ่เบา ยานย่องตังแมงป่อง ต่อแตนปิ๊ดบ่แควน หลายหลากออกจากซากยักษ์ขาหนอ ปุตตาขาดแล้วก็รีบกัดแคล้วไพร่พาน ด้านดงตันซื่อนาบ่แวะกว่าไปได้ หมายเต้าสอสอดหานางแก้วยอดมาลา จักต๋ายกาว่าอยู่หรือภิกษุเมืองลาง ไปขาดยังป้อแม่อันอยู่แก่ปุรี หรือเสือหมีหยาบจ๊าได้กลับกว่าไปเกณฑ์ หรือยักษ์บินอากาศบินมาสวาดเอาไปแดนดงไพรป่าไม้ ดูกว้างใหญ่เหลือต๋า หนตางหาได้ยากเตียวลำบากเหลือหลาย เป๋นป่าปงไว้ ปงหญ้าบ่ฮู้กว่าตางใด เขาจักไปสอดไซ้บ่ฮู้ได้ ดีหลีบ่ต๋ายหนีเสียแล้ว บ่ขาดแคล้วจอมก๋าน กำมาตันตอบสาย ย่อมตกหายวำวาย ย่อมจักต๋ายมวยม้าง ได้ห่างล้างกั๋นไป บ่มีอันใดมันเตี้ยง ฮู้ความเงี่ยงเพทา เป๋นธรรมดาแห่งโลก ย่อมมีสุขตุ๊กข์โศกสูนกั๋นหนอ ตะลงทันโน้มน้าวสอนตั๋วเก่าในใจ๋ แล้วเตียวไปจะใจ๋ด้านป่าไม้เดี่ยวปอย ลางเตื้อก็ลอยข้ามห้วยบุญป่าโกยเลียบนาตี้จับ ลางตี้ก็ลงน้ำบุบุญย่ำน้ำนา เตวดามวลหมู่อันมีอยู่ดงตัน ก็ปากั๋นเฝ้าผ่อ คือเจ้าน้อยหน่อไปดี หน่อมุนีหนุ่มหนาวด้านป่าเศร้าดงดำ ต๋ามกำนำแต๊ใส่ อันสร้างไว้ตวยตานได้สวรรค์บ่เสร็จ ก็พ้นจากเขตภัยสน ลอดเมืองคนบ้านนอกแดนดาวขอกดงลี หอเฮือนมีหลายแหล่ตั้งอยู่แผ่ใหญ่ๆ กั๋นว่าเจ้าไปลอดสู่ ก็ไปยังอยู่ศาลาแลนา เนติตัง ขิญญา สางวรรณนาวิเศษจากห้องเหตุเจ้าคำหยาดฟ้ากุมารผูกตวนแปด ก็บังคมสมเร็จเสน่ห์ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรมแบบปื้นบ้านล้านนา ธรรมจาดก ในเรื่องเจ้าคำหยาดฟ้ากุมารผูกต้วนแปด ก็ปริปูรณังเป๋นตี้เรียบร้อย โอ้ ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย ยาวเหมือนกั๋นนะเนาะ ปออิดเหมือนกั๋นเนาะ เออ เจ้าคำหยาดฟ้ากุมารผูกต้วนแปด ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนได้สดับฮับฟังกั๋นแถมครั้งนึ่ง ในเนื้อหาใจ๋ความสำคัญของเจ้าคำหยาดฟ้ากุมารผูกต้วนแปด อันว่าธรรมเจ้าคำหยาดฟ้ากุมารนี้ ศรัทธาญาติโยมต้านตังหลาย ก็ได้อู้เถิงว่า นางยักขินีเนาะ ได้ลักปาเอาเจ้าคำหยาดฟ้ากุมารนะ ได้ไปสู่อยู่ในป่าในดง อยู่ในถ้ำคูหา แล้วก็หื้อเจ้าคำหยาดฟ้านี่ได้อยู่ก้าในถ้ำ เพราะว่าบ่หื้อได้ออกจากป่าจากดงไปตางใดก็กั๋วไปหื้อฮู้ความจริงว่า ตั๋วเก่านั้นนี่เป๋นนางยักขินีเนาะ เป๋นนางยักขินี ก็เลยได้หื้อเจ้าคำหยาดฟ้ากุมารได้อยู่ในถ้ำว่า เจ้าปี้เหย หื้ออยู่ในถ้ำตี้นี่ บ่ต้องไปลี้อยู่ตางใด บ่ต้องไปเดินอยู่ตางอั้น ในป่าในดงแล้ว เพราะว่าในป่าในดงนี่มันมีโพยภัยสัพพะอย่าง บ่ว่าเป๋นเสือสิงห์กระทิงแรดจ๊าง มันเป๋นอันตราย แล้วก็ในป่าในดงนั้นนี่ มีสัพพะอย่างเนาะ มีบ่ว่าจะเป๋นงูสิง งูเห่า งูปิ๊ด ตังหลายหลายสิ่งหลายอัน หื้ออยู่ในถ้ำเนี่ย ข้าก็จะออกไปเซาะว่าหากิ๋น ไปเซาะเอาผลหมากรากไม้สัตว์สิ่งกิ่งห้อย ปิ๊กมาหื้อปี้เจ้ากิ๋นอยู่ตี้ในป่าในดง กิ๋นอยู่ตี้ในถ้ำนี่ ข้านี่ก็จะเป๋นข้าใจ๊ไป หื้ออ้ายเนี่ยอยู่ในถ้ำในดงนี่ ต๋ามใจ๋เต๊อะ บ่ต้องออกไปตางนอกแล้วเนาะ ก็ได้อู้หื้อเจ้าคำหยาดฟ้ากุมาร เจ้าคำหยาดฟ้ากุมารนี่ก็มีความสงสัยอะ ต้านตังหลาย มีความสงสัยว่า โอ้ นางนี่ก็เป๋นแม่ย่าแม่ญิงแต๊ๆ ฮูปก็งาม นามก็เพราะเนาะ แอวก็ก๋ม ก็ยังสามารถเดินต้าเดินตางเข้าไปในป่าในดงได้ ก็คงบ่มีอะหยังก้า เฮาเป๋นป้อจ๊าป้อจาย เฮาก็สมควรตี้จะเดินตางเนาะ เดินตางไปในป่าในดง ก็มีความสงสัยแถมว่านางก็ออกไปตึงวันตึงวัน เมื่อเจ๊าก็ออกไป ปู๊นน่ะ ค่ำมาเมื่อใดก็ โอ้ ปิ๊กมา เมื่อเจ๊าก็ออกไป ค่ำก็ปิ๊กมา อย่างอี้ตึงวันตึงวัน ก็มีความสงสัยอะ ศรัทธาญาติโยมต้านตังหลาย มีความสงสัยว่าจะเป๋นจาใด ก็เลยได้ตัดสินใจ๋อะ เนาะ ได้ตัดสินใจ๋แล้วว่า เฮาวันพูกเมื่อเจ๊านี่ หลังจากนางยักขินีได้ออกจากถ้ำไปแล้ว เฮาจะออกไปพ่อง ก็เลยได้นอนไป แป๋งใจ๋ดีสู้เสือ แป๋งใจ๋ดีสู้เสือแล้ว ก๋านวันพูกเมื่อเจ๊า นางยักขินีก็ได้เข้าไปในป่าในดง ก็ได้แถลงก๋ายเป๋นยักษ์ออกไป เจ้าคำหยาดฟ้ากุมารนี่ ศรัทธาญาติโยม ก็ได้ผ่อว่านางออกไปแล้ว ก็เลยได้ลักล่อมแล่มล่อมแล่มออกไปละเนาะ ก้อยเตียวไป เตียวไปออกจากถ้ำ ไปต๋ามในป่าในดง ก็ไปหัน โอ้ มีดูกสัพพะยัง เป๋นดูกสัตว์ป่านานา บ่ว่าจะเป๋นดูกแรดจ๊างเสือหมี ดูกราชสีห์ควายเถื่อน มีกาดเกื่อนก๋องกั๋น อันนี้ในธรรมเปิ้นพรรณนา โอ้ เป๋นดูกสัตว์ป่า เป๋นดูกสัตว์สิ่งหิ่งห้อยตังหลาย ก็อะหยังมาต๋ายก๋องนี่ ก๋องแต๊ก๋องว่า เอ๊ะ กาว่าในป่าในดงนี่ก็บ่ลางว่าจะมียักษ์เกียก้า ได้นำเอาสัตว์เนาะ ได้นำเอาสัตว์มากิ๋น แล้วก็เอามาก๋องไว้ตี้นี่ กาว่ามีพญาครุฑได้ไปกาบเอาสัตว์สิ่งหิ่งห้อยตังหลายมากิ๋นอยู่ตี้นี่ โอ้ กึ๊ดอะ ศรัทธาญาติโยมต้านตังหลาย ก็กึ๊ดว่าจะเป๋นอะหยังหา ก็เลยเตียวไปอะ ศรัทธาญาติโยม เตียวไปผ่อก็กึ๊ดไปตวย โอ้ ก็กระดูกก็นักแต๊นักว่า กั๋นว่าจะเป๋นนกหัสดีลิงกา นกหัสดีลิงก็คือนกตั๋วเป๋นนกหัวนี่เป๋นจ๊าง มีแฮงนัก มันกาบสัตว์ตังหลายมากิ๋นกา กาว่าจาใด เจ้าคำหยาดฟ้ากุมารก็เดินไปก็ไปหันใส่เครื่องเสื้อผ้า บ่ว่าจะเป๋นเครื่องแต่งตั๋ว เป๋นสร้อยสังวาล ก็ผ่อแล้วก็ โอ้ เป๋นเสื้อผ้าของเป๋นเมียเนาะ ของเป๋นเมียตั๋วเก่านี่ โอ้ ก็เลยฮู้ว่านางนี่เป๋นยักขินีเนาะ เป๋นยักษ์ได้แถลงก๋ายมาก็ โอ้ สะดุ้งตกใจ๋กั๋ว ศรัทธาญาติโยมเนาะ สะดุ้งตกใจ๋กั๋ว ก็เลยว่า โอ้ นางนี่นี่เป๋นนางยักษ์ อู้ดีเหียบ่ดาย งามเหียบ่ดาย มาแถลงเปตหื้อเฮาได้หลง บ่ฮู้ตางอัน เปิ้นฮ้องว่าบ่ฮู้ตางบุญตางบาปเนาะ บ่ฮู้คุณฮู้โต้ษอะหยังอะ มาฆ่าสัตว์ตัดจีวิต แหมน้อยนี่ มันก็หาจะกิ๋นเฮานะกา อี้เนาะ ก็เลยได้ตัดสินใจ๋อะ ศรัทธาญาติโยม ตัดสินใจ๋ได้หนีออกจากถ้ำเนาะ เข้าป่าเข้าดง นางยักขินีนี่ หลังจากตี้ได้ไปแอ่วสอดแอ่วล่าอยู่ในป่าในดงแล้ว กั๋นว่าค่ำมาก็ปิ๊กมาเอาผลหมากหลากไม้เอาจิ๊น มาหื้อเจ้าคำหยาดฟ้าซึ่งอยู่ในถ้ำ ปิ๊กมาในถ้ำก็บ่หันอะหยังสักอย่างอะ ศรัทธา ถ้ำเป่งละเป่งลึ้ง บ่หันเจ้าคำหยาดฟ้ากุมารก็เอิ้นหาเจ้าสามีก๋าอยู่หั้น เอ๊ะ กาว่าเจ้าสามีก๋าไปตางใด กาว่าลี้ซ่อนต๋ามในถ้ำนี้กา นี่ลอ อยู่ตางใดก็เอิ้นหา เจ้าปี้เหย เจ้าปี้เหย อยู่ตี้ไหน ปิ๊กมาหาน้อง เจ้าปี้เหย เจ้าปี้เหยอะเนาะ ได้อู้อยู่หั้นน่ะ เอิ้นอยู่หั้นแล้ว เมื่อเอิ้นอยู่หั้นก็จะเยียะจาใด ก็กึ๊ดว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ เจ้าปี้คงจะหนีออกจากถ้ำไปแล้ว คงจะฮู้ว่าเฮานี่เป๋นยักษ์กะ ก็ถ้าจะฮู้นะ นี่ลอ กึ๊ดในใจ๋ดังอั้นแล้วก็เลยออกจากถ้ำไป ส่วนเจ้าคำหยาดฟ้ากุมารนี่ก็ได้เดินต้าเดินตางอะ ศรัทธาญาติโยมต้านตังหลาย เดินต้าเดินตาง ไปอยู่ในป่าในดง ข้ามห้วยข้ามหนอง นางยักขินีก็ตวยไปอะ ตวยไป เมื่อออกไปแล้วก็ไปหันใส่ฮอยตี๋นน่ะเนาะ ไปหันใส่ฮอยตี๋นว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ อันนี้เป๋นฮอยตี๋นของเจ้าคำหยาดฟ้าแน่นอน ก็เลยได้กอยฮอยตี๋นไปเนาะ ได้กอยฮอยตี๋นตวยไปก็ไปปะใส่ก๋างดอยอะ เจ้าคำหยาดฟ้าก็อยู่บนดอย นางยักขินีก็เอิ้นตวยไป เจ้าคำหยาดฟ้าก็นึกว่านางยักขินีนี่จะมาฆ่าแล้ว จะมาฆ่าตั๋วเก่า นางยักขินีก็ฮ้อง เจ้าปี้เหย ปิ๊กมาเต๊อะ ปิ๊กมาเต๊อะ มาอยู่กับน้องแหเต๊อะ เจ้าคำหยาดฟ้าได้ยินนางเอิ้นก็เลยบอกว่า โอ้ ข้านี่ฮู้ความจริงแล้ว สูนี่นี่บ่ใจ้คนธรรมดา เอา บ่ใจ้คนธรรมดาแล้วเป๋นหยัง นี่ลอ บ่ใจ้คนธรรมดาก็สูนี่เป๋นยักษ์เนาะ มาแถลงเปต โอ้ มาจุมาหลอกข้า ข้าหันข้าฮู้ความจริงหมดแล้ว ผ่อลู ในป่าในดงก็มีกะสัตว์สิ่งหิ่งห้อยตี้ต๋ายไป มีกระดูกกระเด้าผ่อลอกะ นี่ลอ ก็ผ่อหั้นลอ บ่มีหยังไหน แหมน้อยสูก็จะกิ๋นข้านะกะ นางยักขินีก็ว่า โอ้ เจ้าปี้ ข้านี่บ่กึ๊ดจะกิ๋นนะ ข้าฮักเจ้าปี้ปะโต้ นี่ลอ ข้าตึงฮัก ข้าตึงอยากจะหื้อเจ้าปี้นี่อยู่กับข้าไปเมินๆ นะ นางยักขินีก็เตียวไต่ผาขึ้นไปใก้กับเจ้าคำหยาดฟ้า เจ้าคำหยาดฟ้าก็กั๋วเลย เลยยู้นางยักขินีตักหงาย ตกดอยอะ ปะโต้ ตกดอยแล้ว ในธรรมนี่เปิ้นว่า เหมือนกับฟ้าผ่านี่เป๋นร้อยเป๋นปันเตื้อปู้นลอ โอ้ ถ้าจะเสียงดังขนาดนั้นเนาะ เสียงดังคะคืน ปื้นฟ้าธรณีเนาะ หลังจากนั้นนางยักขินีได้โก้นลงไปก็ทำหื้อตั๋วของนางนี่นี่แตกละเอียดไป ก็กลับก๋ายเป๋นสัตว์มีพิษตังหลาย บ่ว่าจะเป๋นงูเห่า เป๋นงูเห่างูเหลือม เป๋นสัตว์สิ่งหิ่งห้อยตี้มันมีพิษ แตกละเอียดไป เจ้าคำหยาดฟ้ากุมารก็ได้เดินต้าเดินตาง ศรัทธาญาติโยมต้านตังหลาย เดินต้าเดินตางไปสู่ในป่าในดงเนาะ หลังจากตี้เดินตางไปสู่ในป่าในดงแล้วก็ใจ๊เวลาหลายมื้อหลายวันได้พดเนาะ ได้พดออกไปตี้บ้านตี้เมืองเนาะ ศรัทธาญาติโยมต้านตังหลาย ตี้บ้านตี้เมืองของตี้มีคนเนาะ ได้มีบ้านมีเฮือน ได้ตั้งย้ายญาติอยู่ตี้หั้นนะ อยู่ตี้หั้น เพราะฉะนั้นก็ อันนี้ก็เป๋นเนาะ เนื้อหาใจ๋ความสำคัญของเจ้าคำหยาดฟ้ากุมาร ผูกต้วนตี้แปดเนาะ ศรัทธาญาติโยมต้านตังหลาย ผูกต้วนตี้แปด เพราะฉะนั้นศรัทธาก็ได้ตั้งอกตั้งใจ๋เนาะ ได้ฟังกั๋นก็สาธุอนุโมทนาเนาะ สาธุอนุโมทนากับศรัทธาญาติโยมต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ตลอดเถิงได้สดับรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็อนุโมทนากับทุกท่าน ตี้ได้ลุกมาตั้งแต่เจ๊า ตั้งแต่ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้เปิดสถานีตั้งแต่เจ๊าแล้ว ศรัทธาต้านตังหลายเนาะ เอาละ ผ่อเวล่ำเวลาก็ตี 4 20 นาทีแล้ว ก็จะได้เปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ว่าอยู่ตังใด ศรัทธาญาติโยมอยู่ตังใด อ้าว ก็โทรมาเน่อ ศรัทธาต้านตังหลาย โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าตี้เบอร์โทรศัพท์ 0865878177 0865878177 อยู่ตังใดก็โทรมาเน่อ ศรัทธา อ้าว ฮับสายแรก เจริญปอน ไหว้สาครับต้านพระครู โยมโกวิทย์ดอยหลังถ้ำ ครับ โอ้ ก่ำลังเข้มข้นเนาะ ก่ำลังเข้มข้น โอ้ หายไปหลายติ๊ดเหมือนกั๋นนี่เนาะ บ่โทรหากั๋นนา มันบ่ใจ้บ่โทรนะพระครู อย่างพุธตี้แล้วก็เตสน์ธรรมจบก็ก่ำลังจะสรุปเนื้อหาใจ๋ความก็ มันเน็ตมันตังเพศมันจะเสีย มันดับปิ้งเนี่ย ก็เลยบ่ได้โทรอะครับ เอา มันดับไปเหียเนาะ ครับ ก็นั่นก็เลยบ่ได้โทรต้านพระครูอะ หลายติ๊ดแล้วมันเป๋นอย่างนี้อะ เอา เป๋นว่าอั้น ครับ ครับ วันนี้ฟังคลื่นหยังวันนี้ คลื่น 98.75 นะครับ วันนี้ 98 เนาะ ครับ ชัดเจนดีเนาะ แต่ว่าขนาดว่าเมื่อแลงนี่ ท่านอาจารย์บรรยงว่านะครับ ว่าอยู่วันเดียวมันเสียงมันดัง โอ้ว้าว โอ้ว้าว ว้าว ไปเงี้ย เพื่อจะมาดีของเขาก่อน ตอนนั้นพระอาจารย์เอาละออกกับตอนลุงหันแปะ 2 ทุ่มนะลูก อ๋อ อันอาทิตย์ตี้แล้วนี่ ท่านพระอาจารย์บรรยงก็บอกนะว่า เหมือนกั๋นหมดในว่า อินเทอร์เน็ตมันจะขัดข้อง อินเทอร์เน็ตสัญญาณมันเนาะ ครับ ครับ มันกับช่วงตี้ว่ามันเป๋นฟ้าเป๋นฝน มันก็บอกว่ามันจะมีปัญหาหน่อยอะครับ นั่นน่ะกา ก็เยียะใดมันเนาะ บ่ได้โทรท่านพระครูสักกำว่า เอ้ยเนาะ วันนี้ได้โทรแล้ว ครับ ครับ ขอเป๋นก๋ำลังใจ๋หื้อท่านพระครูนะครับเนาะ สาธุโมทนา ไหว้สาครับ 0865878177 086587 ยังบ่ได้บอกจื้อด้วยนะ ก่ำลังจะบอกจื้อ จ๋ำเสียงได้อยู่ วันนี้จะไปกาดครับ วันนี้จะไปกาด วันนี้ไปฮ้องเพลงตังใดวันนี้ ประตู๋เจียงใหม่ครับ วันนี้อยู่ประตู๋เจียงใหม่ ติดต่อเฮาไปฮ้อง วันหลังถ้ามีงานนี่ไปติดต่อเฮาฮ้องเพลงเน่อ สาธุ รอมีก๋านมีงานใหญ่ๆ ก่อนเนาะ ครับ ติดต่อเฮาไปฮ้องเพลงตี้อันวัดอันสันหน้าต้นโฮงเน่อ ได้ เดี๋ยวจะเอิ้นไปหาเน่อ แล้วก็อัน ท่านอาจ๋ารย์ ท่านอาจ๋ารย์นี่สบายดีเนาะครับ สบายดี ครับ ถ้ามีใดก็รักษาสุขภาพด้วยนะครับผม สาธุ เหมือนกั๋นเน่อ ว่าฝนตกก่อ ว่าฝนตกก่อ ตกหน่อยเดียว บ่หลายเต้าใด ครับ เอา หื้อก๋ำลังใจ๋ท่านเน่อ สาธุ สาธุ บุญฮักษา อ้าว มีก็เข้ามา เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตังใด วัดเกตการามเจ้า แม่จันติ๊บเนาะ เจ้า แม่ฟังคลื่นหยัง ตั้งแต่ต้นละเจ้า ตั้งฟังแต่เจ๊าละเจ้า ฟัง 104 ก็เนาะ ในเวียงเนาะ เจ้า 104 เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า สาธุ ไหว้สาเจ้า บุญฮักษา อ้าว แม่จันติ๊บ วัดเกตการาม อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า แม่จันฟอง เจ้า ฟังอยู่เน่อ ชัดเจนดีก่อ เจ้า ฟังเสียง 104 ฟัง 104 ก็ มาเจ๊านี่ก็ เจ้า ตึงฟังได้เนาะ เจ้า ในแลงก็ตึงฟังได้ง่อมขนาดอะ เออ มันบ่ค่อยได้ยินถี่เนาะ ตึงได้ยินแม่นเลย แม่น แล้งนะ เอา ก็หันใจ๋เนาะ เออ เจ้า เมื่อคืนก็ฟังตี้น่ะ ตี้ไปหมอก ฝนตกก่อตางแจ้ห่ม ฮ้อน บ่ตกหลายวันนี่อะ ฮ้อน บ่ตกหลายวันแล้ว เออ เอาน้ำเกี้ยว เอาหยังไปปลูกก็เพียงเกี้ยอย่างแหละ เออ แห้ง แห้งแดดไปแหเนาะ เจ้า ก๋ำลังใจ๋เน่อ สาธุโมทนา เจ้า สาเจ้า บุญฮักษา เอา ก็เป๋นตี้ ตี้เอ็นดูเนาะ เปิ้นบ่ได้ยินก็ง่อมหาครูบาอาจ๋ารย์ ตี้จัดรายก๋านหลายต๋นหลายองค์ เฮาก็ โอ้ ก็บ่จ้างจะเยียะใดนี่เนาะ บ่จ้างจะเยียะใด เออ ก็ถ้าจ้างอันโทรศัพท์นี่ก็ยังดีนาเนาะ เปิดตางวิทยุอันตางอินเทอร์เน็ตนี่ ได้ฮับชมฮับฟังตางอินเทอร์เน็ตก็ยังแควน ถ้าฟังวิทยุนี่ก็น่าหันใจ๋เนาะ อ้าว ฮับสาย ฮับสาย เจริญปอน โอ้ อันนี้ลมก็ว่าอย่างพบๆ พับๆ เออ ลมพัดลมเจ้า เออ พัดลม โทรจากตางใด โทรจากเหมืองจี้เจ้า เหมืองจี้หลวง อ๋อ เหมืองจี้หลวง เจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้า เหมืองจี้หลวงนี่ฟังคลื่นหยังนี่ คลื่น 104 เจ้า อ๋อ 104 นี่ได้อยู่เนาะ เจ้า ก็ชัดเจนอยู่เนาะ ชัดเจนเจ้า สาธุ ฟังแต่เจ๊าแล้วก้า ฟังตั้งแต่ตี 4 มาเนี่ยเจ้า อ๋อ ฟังตี 4 มา ธรรมใก้จะจบปอดีเนาะ เจ้า เออ สะดุ้งตื่นแล้ว โอ๊ย ต๋ายละ ต๋ายละ มาฮับตันเนี่ยก้า เออ ตันอยู่ ติดต๋ามท่าน ติดต๋ามท่านอยู่เสมอนะเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุเจ้า บุญฮักษา อ้าว 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ จากตางใด ต้นเผิ้งสันทรายมหาวงศ์เจ้า ต้นเผิ้งสันทราย เจ้า โอ้ เจ้า ความจัดสายม่วนเนาะ ท่านพระครูเนาะ ม่วนดี ค้างกี่ต๋อนนะ โอ้ แหมหลายผูกอยู่นานี่ เจ้า เหลือแหมแปดผูก โอ้ เออ โอ้ ม่วนดีนะเจ้านะ ฟังนะเจ้านะ หื้อก๋ำลังใจ๋แม่พระครูเนาะ สาธุ ติดต๋ามฟังกั๋นไปเรื่อยๆ นะ เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า สาธุ บุญฮักษา เจ้า สาธุเจ้า อ้าว 0865878177 เจริญปอน ไหว้สาเจ้า โอ้ จากตางใด เจ้า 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 แจ้ห่ม เจ้า บ้านหยังก่อแม่ บ้านแม่ตาในเจ้า แม่ตาใน บ้านแจ้ห่ม แม่ตาในเจ้า แม่ตาใน ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังแต่เจ๊าแล้วก้า 3 โมงป๋ายปู้นนะเจ้า โอ้ ฟังมา 3 โมงป๋ายแล้ว เจ้า ฟังกั๋นไปเรื่อยๆ สาธุโมทนาเน่อ เจ้า ฟังตึงวันนะเจ้า สาธุ อยู่เป๋นกู้เป๋นกีมกั๋นไป ฟังกั๋นตึงหมดอะเจ้า โอ้ ฟังกั๋นหลายอยู่เนาะ เจ้า ฟังกั๋นหลาย แต่เปิ้นโทรมาบ่ได้เจ้า เอา เปิ้นโทรบ่ตันบ่ได้เนาะ เป๋นตั๋วแทนเจ้า สาธุ สาธุโมทนา สาธุ สาธุเจ้า อ้าว ฟังกั๋นหลายแจ้ห่มเนาะ ตี้เปิ้นบ่ได้อั้น โทรมาบ่ได้ เจริญปอน เจ้า สังฆราชนะ โรงพยาบาลล้านนาเจ้า โรงพยาบาลล้านนา เจ้า ฟังอยู่เน่อ ฟังอยู่ ตี้ยก็ได้ฟัง อันก่อนนั้นได้ฟังแต่โทรบ่ตัน อันนี้ก็ฟัง 104 น่ะเนาะ เจ้า 104 เจ้า สาธุ เจ้า ไหว้พระถึงท่านนั้น พระครู โอ้ ตั้งแต่ไหว้พระแล้ว เจ้า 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 ก็ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา สาธุ สาธุเจ้า 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว นันศิลาพร ศรีเตี้ย บ้านโฮงละปูนเด้อ ติดต๋ามตลอดเด้อเจ้า ติดต๋ามตลอด ฟังแต่เจ๊าละก้า ฟังแต่เจ๊าเลยเจ้า แต่เมื่อท่านพระครูอภิวาทเจ้า โอ้ ดีแล้ว ติดต๋ามเจ้า ถูกถ้วนแปดแล้วเนาะ ธรรมผูกนะจ๊ะ ถูกถ้วนแปดเลย แหมแปดผูกเลย แหมเกิ่งตัง เจ้า ติดต๋ามท่านพระครูตลอดเด้อ สาธุโมทนา สำนักกั๋นหลาย มันติดเตี้ยศิลาพรน่ะ เจ้าโลกแล้วเจ้า อ๋อ อันเป๋นตั๋วแทนเนาะ เจ้า ติดต๋ามท่านพระครูตลอดเด้อ สาธุโมทนา สา เจ้า บุญฮักษา 0865878177 0865878177 อ้าว มีก็เข้ามา เจริญปอน ไหว้สาเจ้า แม่ปานี ตำบลเมืองหมากล่องเด้อ โอ้ หายไปหลายติ๊ด เนาะ สายแรกมาโควิดอะ มาได้บ่าเดี่ยวเนี่ย โอ้ หายไปหลายติ๊ดนะ โทรศัพท์นี่นะ บ่ตันปู้นแหละเนาะ เออ ดีแล้ว มันมาติ๊ดอย่างบ่าเดี่ยวนี่ ติ๊ดสองเตี้ยวมันหลุด นางยักษ์นั่นมันจะต๋ายแล้ววะครู เออ ก็มันผูกนี่มันต๋ายไปแล้วนะ มันจะฟื้นก็บ่ฟื้น หมู่นานี่นาเนาะ มันจะฟื้น เนาะ เป๋นหน้า เป๋นงู เป๋นหยังเนี่ยเนาะ อันน่ะกะ แล้วก้อยฟังผูกเก้าบ่ปุดหน้าปู้นนะ ถ้าฟังผูกหน้านี่เนาะ น่ะกะ อันเจ้าอันนั้นน่ะ มันจะได้หัวเนาะ แฟนมันนั่นเนาะ ก็น่ะกะ โอ้ เลยแหมเกิ่งนึ่งก่อน ยังจะม่วนแหมอยู่กา อะ โอ้ เลยแหมกี่ผูกกะ แปดผูกอยู่เนาะ ไปแหมแปดผูก เออ แม่จะติดต๋ามฟังจ๋นจบก่อนละ เอ้ย ก๋ำลังใจ๋นะครูนะ สาธุ ชัดเจนดีเนาะ เด็กคนโต หัวแม่มือปอแปบ เออ หัวแม่มือปอแปบ หรือว่าโควิดอะไร แม่ไม่เอาใส่แรกนะ โควิดแซงเข้าไปอะ เออ บัดแน่ดีๆ นี่ โอ้ โทรศัพท์นี่มันเห็นแล้วว่ามันจ๋าเปิ้นว่าครู เออ เปลี่ยนใหม่ มันแซงเข้าไปหมด เออ จะไม่ แม่จัดฟองแก้โอมกันละ โอ้ ตั้งแต่ปู๊นแล้ว เออ ลูกแม่จัดฟองอะ บ่ขี้จ่ายละ เป๋นหยัง เป๋นหยัง เจ้า ก้อยเต็ก ก๋ำลังใจ๋นะครูเนาะ สาธุ โมทนา เจ้า ไหว้สาเจ้า ติดต๋ามตลอดเด้อ สาธุ ไม่ 2 โมงอะ โอ้ ลุกเจ๊าแล้ววันนี้นะ เออ มันถึงเวลาแล้ว มันตื่นลูกแล้วอะครู กะฟังกั๋นไปเนาะ เจ้า ไหว้สาเจ้า สาธุ โมทนา 0865878177 0865878177 อ้าว จ๋ำเบอร์ดีๆ จ๋ำเบอร์แม่นๆ ถ้าว่าเปิดสายก็ยิงเข้ามาเลยกะเนาะ อ้าว ฮับสาย เจริญปอน อ๋อ นมัสการเจ้า โทรจากตางใด ฟังทุกวันอยู่เน้อ เจ้า โทรจากตางใดแม่ จากแม่คองเหนือเจ้า แม่นวลเจ้า อ๋อ แม่คองเหนือนี่ ลายนี่บ่ดายนี่เนาะ แม่นวล เจ้า เจ้า ฟังตึงวันแล้วโทรบ่ติดกั๋น ก่ำลังมาติดแต่เดี๋ยว โอ้ ก่ำลังติดสายแรกนี่เนาะ เจ้า หมั่นโทรหากั๋นพ่องเน้อ เจ้า เจ้า สาธุโมทนา ถ้าว่าว่างจะไปเยี่ยมตี้วัด มาสรงน้ำพระธาตุเน้อ เดือนเก้าดับนา เจ้า สาธุ สาธุ อนุโมสาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์ โทรจากตางใด แม่คือดอยสะเก็ดอะเจ้า แม่คือดอยสะเก็ด เจ้า อันนี้ฟัง 104 นะเนาะ เจ้า 104 พระอาจ๋ารย์ 104 ชัดเจนดีก่อตางปู๊น ชัดเจนดีเจ้า สาธุ ฟังก่ำลังม่วน ก่ำลังม่วนก็ฟังกั๋นไปนะ บ่จบเตื้อนะ เจ้า ฟังเจ้าคำหยาดฟ้าเจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ไหว้สาเน่อพระอาจ๋ารย์ เจ้า บุญฮักษา บุญฮักษา เจ้า สาธุเจ้า 0865878177 0865878177 เอา ฮับสาย เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โทรจากตางใด แม่อยู่แม่วางละจาย แม่สอนเจ้า โอ้ แม่วาง แม่วาง ดินแดนถิ่นล้านนา 5.13 103 เนาะ 103.50 แดนดิน เจ้า ชัดเจนดีเนาะ เจ้า สาธุ ฟังแต่เจ๊าละก้า เจ้า 3 โมงแล้วเจ้า เอา ฟังเมื่อ 3 โมงแล้ว เจ้า แม่กราบไหว้สา สาธุ เจ้า บุญฮักษานะแม่เน่อ เจ้า ไหว้สาเจ้า เอา มีก็เข้ามาเรื่อยๆ วันนี้นี่มีเวลาเปิดสายนักนะ วันนี้นะ วันนี้มีเวลาเปิดสายเมินเนาะ เปิดสายเมิน แล้วปุธหน้าว่าธรรมจบเร็วก็จะได้เอาเนื้อหาธรรมะสาระได้มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายเนาะ เอา ฮับสายก่อน เออ วางไปไงแล้ว เอามาใหม่เน่อ เข้ามาแต่ใหม่ เอา ฮับสาย เจริญปอน โทรจากตางใด เออ ก็เดี๋ยวก็ เอา เดี๋ยวก่อน ตี้ไหนก็ เจดีย์สามยอด โอ้ เจดีย์สามยอด ตะกี้นี่มันลืมเปิดลำโพง เออ ป้อบุญตัน มันเข้ายากจัง โอ้ย ฟังตั้งแต่เจ๊าแล้ว ฟังแต่เจ๊าแล้ว ตั้งแต่อาจ๋ารย์มาแล้วเนาะ มาจับแต่ท่านออก ฟังท่านมาตลอด จนเจ้าบัดเดี๋ยวก็มากด มาทะเลาะ วันนี้นี่สายย่นกั๋นนะ วันนี้นะเนาะ เอาไปจ้างว่า เออ หลวงมันหลายอะดีเนี่ยท่านเนาะ ศรัทธาเหมือนกั๋น ก็ตึงใค่โทรนี่เนาะ ก็นั่นนะกะ เฮาได้ยินเสียงน้ำเสียงธรรม ต๋นผู้องค์ก็ม่วนท่านเอ๋ย เนาะ ม่วนอกม่วนใจ๋ แก่เฒ่าแล้วก็มีหยัง มีเสีย เฮามีอายุนักแล้วเนาะ นะกะ เอาธรรมะกำสอนเป๋นกู้กั๋นเนาะ เป๋นอกเป๋นใจ๋อยู่ตวยกั๋นแต๊ท่านเนาะ อันนั้นกะ เป๋นกู้เป๋นกีมกั๋นไป ครับ กราบไหว้สาท่านเน่อ สาธุโมทนา กำลังใจ๋ สาธุ เออ บางพ่องก็กดหัวแม่มือปอแป๊บ เออ แม่จันก็ว่ากดเป๋น 40 50 เตื้อตึงบ่ได้ก้านละ เอโล เออ วันนี้นี่สายย่นกั๋นนะ วันนี้นะ โอ้ วันนี้วันนึ่งเนาะ วันนี้วันนึ่งสายย่นกั๋น วันนี้นี่ศรัทธาตื่นเจ๊ากั๋นนี่เนาะ กู้เตื้อนี่ 10 ปายนี่ วันนี้นี่จะ 15 แล้วนี่ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าแล้วพระครู ติดแล้ว ติดแล้ว โอ้ ปอถอดใจ๋แล้วเนี่ย เออ ปอถอดใจ๋แล้ว ชัดเจนดีแม่เจ้า ชัดเจนดีเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อพระครูนะเจ้า สาธุโมทนา เจ้า เอ้า มีก็เข้ามาแถม ศรัทธาญาติโยม 0865878177 086 5878177 อ้าว มีก็เข้ามา มีก็เข้ามา ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู ฟังอยู่เน่อ เจ้าแม่สายทองเจ้า อยู่บ้านห้วยกานเจ้า แม่สายทองห้วยกาน ฟังตลอด วันนั้นน้ำบ่ท่วมกะ ติดหลุด ติดหลุดเนี่ยเจ้า วันนั้นน้ำบ่ท่วมกะวันนั้น ท่วมกะ น้ำห้วยกานเนี่ยเจ้า โอ้ น้ำห้วยกานลง มันมาห้วยกานใหญ่ ห้วยกานน้อย มันมาท่วมกั๋นเจ้า เอามาสุมกั๋นหั้นพอดีเนาะ เจ้า น้ำห้วย ก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุโมทนา เจ้า กราบไหว้สาเจ้า บุญฮักษา เจ้า อ้าว มีก็เข้ามาแถมเน่อ 0865878177 0865878177 อ้าว มีก็เข้ามา วันนี้นี่อู้จ๋ากั๋นเต็มตี้ วันนี้นะ หื้อโอกาสโทรมา เปิดสายโทรมาเลยวันนี้ เอา ฮับสาย เจริญปอน เจริญปอน นมัสก๋านเจ้า โทรจากตางใด ยายพร ร่องงัวแดง สันก๋ำแปง เจียงใหม่ ยายพร ร่องงัวแดง ฟังกู้เตื้อมันติดยากเลย เออ มันติดยาก วันนี้นี่คนโทรนักหนาเนาะ เจ้า ชัดเจนดีเนาะ เจ้า ฝนตกก่อเจ้า ตกก็บ่หลายตะใดนะ ตางปู๊นตกก่อ ตางร่องงัวแดง ก็วันนี้บ่ตก ตกแต่วันซืนเฮือแต่ว่า โอ้ ดีแล้ว มันจะได้เย็นแหนมน้อยกั๋นเนาะ สาธุโมทนา เจ้าก็ฟังตุ๊ลุงยองจ้า เอา ฟังตุ๊ลุงยองตวย เจ้า สาธุโมทนา เจ้า ตอนอ่อนแรงอะ เอาวิทยุเป๋นหมู่กั๋นเนาะ เจ้า บุญฮักษาเน่อ เจ้า นมัสก๋านเจ้า สาธุ เอา ฮับสายต่อไป เจริญปอน เอาสาธุ หลวงปู่ ป้อบุญมี ครับ ชัดเจนดีก่อ ชัดเจนดีครับ ชัดเจนดีเนาะ ครับ ฟัง 98 แล้วมันใก้นี่นั่นสัก 10 กิโลแล้วนะ เอา มันใก้หั้น ก็ยังดีก่าเนาะ ครับ สาธุโมทนา เออ เป๋นก๋ำลังใจ๋ท่านเน่อ สาธุ บุญฮักษา อ้าว ฮับสายต่อไป อ้าว เจริญปอน เจ้า โทรจากตางใด โอ้ จากบ้านบ่ากอกเจ้า แม่วันบ้านบ่ากอกเจ้า บ่ากอกป่าซางนี่เนาะ เจ้า โทรแต่บ่ได้ ฟังตึงวันก่อน กดก็บ่ติดตา เออ วันนี้ติดแล้วนะ เออ บ่ได้โหยน้อยน้อย เออ ติดเป๋นบุญ ติดเป๋นบุญ เจ้า สาธุ ฟังตึงวันเจ้า บ่ากอกนี่ฟังคลื่นหยังนี่ ร้อยนะกะ 100.4 จ้ะ อ๋อ 104 น่ะเนาะ เออ 104 นะเจ้า สาธุ สาธุ ขอบคุณมาก ขอบคุณ สาธุเจ้า บุญฮักษาเน่อ เจ้า อ้าว เข้ามาแถมสาย อ๋อ ก็ได้ 20 สายในวันนี้นะ 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า โทรจากตางใด แม่สีดาเจ้า ตี้ไหนก่อแม่ โทรจากเวียงหนองล่อง เวียงหนองล่อง เจ้า แม่บัวคำ สีดาเจ้า แม่บัวคำ ชัดเจนดีเนาะ ชัดเจนดีเนาะ เจ้า เอ๊ะ มันกดขึ้นมาตะกี้ มันกดบ่ได้เนาะ เออ วันนี้มันโยนกั๋นนะ วันนี้นะ ก๋ำลังใจ๋เนาะ สาธุ มันมาตอนถามเปิ้นน่ะ แล้วก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า ก๋ำลังใจ๋เน่อ สาธุ ไหว้สาเจ้า บุญฮักษา เจ้า อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยมตี้โทรมาตัน แล้วก็ตี้โทรมาบ่ตันเนาะ โอ้ ก็ศรัทธาญาติโยมก็หนาแน่นเน่อเจ๊าวันนี้นะ เจ๊าวันนี้ก็หนาแน่นกั๋นแต๊ๆ เนาะ หนาแน่นกั๋นแต๊ๆ วันนี้ อ้าว ก็ศรัทธาก็โทรมาเนาะ โทรมาหนาแน่นกั๋น ก็ก่อนตี้จะสรุปสายเนาะ ศรัทธาญาติโยมก็ตั๊กตายศรัทธาตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก่อนเนาะ ก็มีโยมตาวันสุพรเนี่ยเนาะ แล้วก็มีแม่จันเรือนใส รับชมรับฟังอยู่ชัดเจนดี มีบอมเบย์ มีโยมแม่ทองคำ ทิวงศ์คำ มีสายฝนไทยประกันชีวิต แล้วก็มี อันนี้ บ่าวอีกอะ แล้วก็มีแม่ทองคำนี่ รับชมรับฟังตาง 104 ชัดเจนดีเนาะ อยู่เสาหิน ชัดเจนดี ก็มีโยมณัฐนันท์เนาะ มีโยมนกเนาะ มีโยมนก แล้วก็มีแม่คำผง อุ่นบุญตัน อันนี้ก็ชัดเจนดี สาธุอนุโมทนาเน่อ ชัดเจนดีก็ แล้วก็มีโยมจันทา ทรตัน มีแม่นงลักษณ์ พิทองจา มีต้านอาจ๋ารย์คิดดี พูดดี ทำดี มีแม่จันเรือนใส แล้วก็มีดาวชายแดนเนาะ แม่เดชมะลิขาว มาลีกัลยาเนาะ แล้วก็มีแม่เดือนเพ็ญ ทิมหว่าง รับชมอยู่ชัดเจนดี ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้โทรมาเนาะ แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า โทรมาแจ้งหยังต่างๆ นานาเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็สาธุอนุโมทนา แล้วก็ขอบคุณอนุโมทนาเนาะ กับศรัทธาญาติโยมตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าหลายสาย วันนี้ก็ฮู้สึกว่าหนาแน่นเนาะ วันนี้นะ ฮู้สึกว่าหนาแน่นดี ก็มีสายแรกโยมโกวิท ดอยหลังถ้ำ อันนี้ฟัง 98 เนาะ ฟัง 98 ก็ชัดเจนดี ก็สาธุอนุโมทนา แล้วก็มีสายตี้สองจากน้องเบล ผู้พิการทางสายต๋า สายตี้สามแม่จันติ๊บ วัดเกตการาม ก็ฟัง 104 ชัดเจนดี แล้วก็มีแม่จันฟอง แจ้ห่ม อันนี้ก็ฟัง 104 ก็ชัดเจนดี แล้วก็เมื่อค่ำเมื่อแลงบ่ได้ยิน ต้านอาจ๋ารย์เหย กึ๊ดเติงหาปะโต๊ะ ง่อมหาครูบาอาจ๋ารย์ ง่อมหาวิทยุนะ มันบ่ได้ยินก็ โอ้ ก็เป๋นดีเอ็นดูเนาะ เป๋นดีเอ็นดู คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยตี้รอฟังวิทยุแล้วบ่ได้ยิน มันก็ง่อมมาเนาะ แล้วก็มีสายตี้ห้าจากเหมืองจี้หลวง อันนี้ก็ฟัง 104 ชัดเจนดี สายตี้หกจากบ้านต้นเผิ้งสันทราย เจ้ามหาวงศ์ สารภี ก็ชัดเจนดี สายตี้เจ็ดจากแจ้ห่ม แม่ตาใน แล้วก็สายตี้แปดจากโรงพยาบาลลานนา ฟัง 104 ก็ชัดเจนดี สายตี้เก้าจากแม่สุแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง สายตี้ 10 แม่ปราณี ต้นเผิ้ง อันนี้ก็กดจ๋นหัวแม่มือปอแป๊บนะต้านอาจ๋ารย์ มาติดบ่าเดี่ยวนี่ตั้งแต่สายแรกแล้ว เฮ้อ มาติดสายตี้ 10 อดเอา อดเอา ก้อยกดกั๋นไป แล้วก็สายตี้ 11 จากบ้านแม่คองเหนือเนาะ ลายน้ำปิงนี่บ่ดายเนาะ สายตี้ 12 จากแม่คือดอยสะเก็ด สายตี้ 13 แม่วางนาทราย สายตี้ 14 ป้อบุญตัน เจดีย์สามยอด สายตี้ 15 จากแม่จันเรือนใส สายตี้ 16 จากแม่สายทองห้วยกาญ สายตี้ 17 จากยายพรร้องงัวแดง สายตี้ 18 ป้อบุญมีเมืองก๋าง สายตี้ 19 จากบ้านบ่อกอกป่าซาง สายตี้ 20 สายสุดท้ายจากเวียงหนองล่อง แม่บัวคำ ก็สาธุอนุโมทนา